టుడే మేకింగ్ కుండా చికెన్. యూట్యూబ్లో పెడుతున్నారా? అలాగే ఫ్రెండ్స్ టుడే కుండ చికెన్ స్పెషల్ పోతున్నాడు మావాడాడు పొరుగు దేశం. ఒక పిల్లగాడు పొరుగు దేశం పోతున్నాడు, అందుకోసం ఇలా కుండ చికెన్. కుండ చికెన్ తయారీ. బాబా అట్లా చేస్తే ఏమవుతుంది? అంటే మనం చేసిన కింద అంటుకోకుండా మంచిగా మిక్స్ అవుతుంది అన్నట్టు మారు మసాలాలు. మంట మంచిగా కాలుతుంది బాగా. పెడతావు ఇప్పుడు? ఎంజాయ్ పండుగ. కింద బండ ఉంటే వలిగిపోతుంది కుండ. ఈత కళ్ళుతో కుండ చికెన్ టుడే సెలబ్రేషన్. కుండ చికెన్ రెడీ అయింది. కుండకి గంట లేక మామిడి చెట్టు కట్టేసి కలుపుతున్నాం. సూపర్ స్మెల్ వస్తుంది. మీరు ఒకసారి ఇటు లోపల ఎవడుతుంది. కుండ చికెన్ సూప్. చికెన్ రెడీ అయింది. తిరుడు బ్యాలెన్స్ ఉంది. ఇప్పుడు మా బాబు అయింది. టేక్ టక్కలు ఎంపుకొస్తాడు. టేక్ టక్కలు అలా పెట్టేసి మంచిగా కూర్చొని ఈత కళ్ళుతో సూపర్ కుండ చికెన్ తినుకుంటే ఈత కళ్ళు తాగుతాం. ఫ్రెండ్స్ ఇది కుండ చికెన్ రెడీ అయిపోయింది ఆల్రెడీ. దీన్ని సూప్ ఇలా పోసుకోవాలి, మక్కడికి అలా మంచిగా ఉంటుంది. తర్వాత ఈ మిగిలిన ముక్కలు ఉంటాయి చూసినా, అలా పేపర్లు వేసుకొని అలాగలా తింటే సూపర్ ఉంటుంది. మూత పెట్టిపోయినండి. మూత పెట్టిపోయిరా. అరే మూత పెట్టరా పచ్చి. కుండ చికెన్ రే. కుండ చికెన్ డ్యూటీకోలే బయటకు పోతున్నారు. చెప్పురా ఆయన చెప్తే. కుండ ప్యాక్ అన్నాము. ముక్కలు మొత్తం నలుసుడే మంచిగా చాలేసిన చెక్ చేయరి అందరూ. టేస్ట్ చేసి చెప్పుర్రి ఎట్లయింది. సూపర్ ఉన్నాయి. ఎట్లయింది బాబు? సూపర్ టేస్ట్. సూపర్ అయింది. కళ్ళు అన్నునే. మీరు కూడా ఇదికలు తాగమైనప్పుడు అలా కుండ పెట్టుకొని కుండ చికెన్ చేసుకొని తినుర్రి. మంచి కాంబినేషన్ ఉంటుంది కళ్ళు కుండ చికెన్. సూపర్ టేస్ట్. మీరు ఎప్పుడన్నా కళ్ళు తాగుతాను ఈతకళ్ళు తాగుతానికి వచ్చినానుకో ఏం చేయకూడదు. మంచిగా కుండ చికెన్ పెట్టుకోండి. కాయన సేపు మంచిగా అవుతుంది. ఆడ కాయన సేపు 2 గొప్పలు తాగినావా 4 గొప్పలు తెచ్చుకోవాలా, ఆడ పెట్టుకోవాలా, తాగి పోయి చూడాలా. తాపి కోసం చూసినావా అది మంచిగా అవుతుంది. మళ్ళీ 2 గొప్పలు పెట్టుకొని ముంగడ ఊకుని తిన్నావా సమ్మ ఉంటుంది అన్న. సూపర్ ఉంటుంది, గమ్మత్ ఉంటుంది అన్న. ఇది ఎట్లుంటుంది అంటే మామూలు ఉండదు. ఇది కుండ చికెన్ మొత్తం ఏలో ఉరుకుని అవుతున్నది. ఇలా మాల్ మసాలాలు ఏముండదు అన్న. సూపర్ ఉంటుంది. ఇలా ఉండదు. నువ్వు